హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీ ముందుకు ఒక అన్బాక్సింగ్ వీడియోని తీసుకొచ్చాను. అదేంటంటే లెక్స్టార్ LX03G GSM ఫిక్స్డ్ వైర్లెస్ ఫోన్. అంటే మన ఇది కార్డ్లెస్ టెలిఫోన్ లాగా ఉంటుంది, కానీ దీనికి సిమ్ వేసుకొని మనం వాడాలి. ఇప్పుడు ఈ బాక్స్ మీద ఏమేమి ఉన్నాయో ఏమని రాసుకుని ఒకసారి చదువుతాను. లెక్స్టార్ LG03G GSM ఫిక్స్డ్ వైర్లెస్ ఫోన్, GSM quad band, GSM 900 MHz to DCS 1800 MHz, GSM 850 MHz to PCS 1900 MHz, కలర్ TFT LCD, Cordless అని ఉన్నాయి. ఇటువైపు చూస్తే సయూజీ అనే కంపెనీ వాళ్ళు ఇంపోర్ట్ చేసుకున్నారు. ఇది ముంబైకి చెందిన సంస్థ. ఇది ఈ ఫోన్ ఖరీదు ఇంక్లూడింగ్ ఆఫ్ ఆల్ ట్యాక్స్ 2500 రూపాయలు. 1 year వారంటీ కూడా వస్తుంది. ఈ వైపు కూడా చూసినట్లయితే ఇటువైపు కూడా ఏమి ఫోన్ గురించి అయితే డీటెయిల్స్ ఏమి లేవు. టాపిక్లోకి వెళ్ళబోయే ముందు నా లేటెస్ట్ వీడియోస్ కొరకు నా ఛానల్ను సబ్స్క్రైబ్ చేయండి. ముందుగా బాక్స్ ఓపెన్ చేసిన తర్వాత ఇక్కడైతే మనకు ఒక మ్యాటర్ కనిపిస్తుంది. ప్లీజ్ రీడ్ ఎన్క్లోజ్డ్ ఇన్స్ట్రక్షన్స్ కంప్లీట్లీ బిఫోర్ ఆపరేటింగ్ దిస్ యూనిట్. తర్వాత యాక్సెసరీస్ ఏమున్నాయో ఇక్కడ కింద ఒక లిస్ట్ ఇచ్చాడు. హ్యాండ్సెట్ ఒకటి, బేస్ యూనిట్ ఒకటి, యూజర్ మాన్యువల్ ఒకటి, బ్యాటరీ ఒకటి, పవర్ అడాప్టర్ ఒకటి. ఈ 5 అయితే ఈ బాక్స్లో ఉన్నాయని ఇక్కడ యాక్సెసరీస్ ప్లేస్లో రాయబడి ఉంది. ఇప్పుడు మనం ఒక్కొక్కటి బయట తీసి చూద్దాం. ముందుగా హ్యాండ్సెట్ అయితే బయటికి తీసాను. తర్వాత బేస్ యూనిట్ని బయటికి తీసాను. తర్వాత పవర్ అడాప్టర్ బయటికి తీసాను. నెక్స్ట్ తర్వాత యువర్ మాన్యువల్, వారంటీ కార్డు బయటికి తీసాను. బ్యాటరీ అయితే దీంట్లో లేదు, అంటే హ్యాండ్సెట్లో ఇంక్లూడ్ అయి ఉంటుంది, అంటే హ్యాండ్సెట్లో పెట్టుంటుంది. చూద్దాం ఒకసారి. హ్యాండ్సెట్ కూడా ఓపెన్ చేసి దాంట్లో బ్యాటరీ ఉందో లేదో కూడా మనం చెక్ చేసుకుందాం. దీనిలో అయితే బ్యాటరీ ఉంది. ఈ బ్యాటరీ వచ్చేసి నోకియా టైప్లో ఉంది, అంటే దీనికి నోకియా బ్యాటరీ కూడా సెట్ అయిపోతుంది. దీంట్లో నోకియా బ్యాటరీ కూడా మనం వేసుకోవచ్చు. తర్వాత బేస్ యూనిట్ని చూద్దాం. ఇది బేస్ యూనిట్ కింద సీరియల్ నెంబరు, మోడల్ నెంబరు ప్రింట్ చేసి ఉన్నాయి. బ్యాక్ సైడ్ అయితే ఒక సాకెట్ కనిపిస్తుంది. ఇది ఛార్జింగ్ సాకెట్. ఇక్కడ కనిపించే 2 పాయింట్స్ ఏమో హ్యాండ్సెట్ ఛార్జ్ అవ్వడానికి కనెక్టింగ్ పాయింట్స్. ఇప్పుడు పవర్ అడాప్టర్ను కూడా బయటికి తీసాను. ఇప్పుడు పవర్ అడాప్టర్ను కూడా దీంట్లో బేస్ యూనిట్కి కనెక్ట్ చేసి చూద్దాం. బేస్ యూనిట్ని అయితే కనెక్ట్ చేశాను. ఇప్పుడు దీనికి పవర్ వచ్చింది. మన హ్యాండ్సెట్ పనిచేస్తుందో చూద్దాం. సిమ్ వేసాను. సిమ్ వేసి బ్యాటరీని కూడా ఇన్సర్ట్ చేశాను.
ఫోన్ని పవర్ ఆన్ చేసి చూస్తున్నాను. ఫోన్ అయితే పవర్ ఆన్ అయింది. ముందుగా డేటు, టైము, మంత్లు, ఇయర్ అడుగుతుంది. అవి డేటు, టైం అనేది తర్వాత సెట్ చేసుకుందాం. ముందుగా హ్యాండ్సెట్ పనిచేస్తుందో లేదో చూద్దాం. ఫోన్కి అయితే సిగ్నల్ వచ్చింది. నేను బిఎస్ఎన్ఎల్ సిమ్ వేసాను. ఆప్షన్స్లో చూస్తే బేసిక్ ఆప్షన్సే దీంట్లో ఉన్నాయి. అంటే ఇది ఆండ్రాయిడ్ కాదు కదా, దీంట్లో ఓన్లీ ఇన్కమింగ్ కాల్స్, అవుట్ గోయింగ్ కాల్స్, మెసేజెస్, ఇంకా కాంటాక్ట్స్, రింగ్ టోన్ సెట్టింగ్స్, ఈ బేసిక్ అయితే ఉంటుంది. అంటే దీనికి హై ఫీచర్స్ అయితే ఈ ఫోన్లో ఏమీ లేవు, ఏమి ఉండవు కూడా. ఎందుకంటే ఈ ఫోన్ని మన ఇంట్లో ఎవరన్నా పెద్దవాళ్ళు కానీ వాళ్ళకి ఈజీగా ఉండటానికి ఈ ఫోన్ తయారు చేశారు. మామూలుగా ఇది మొబైల్ ఫోన్ తోటి సంబంధించిన ఫోనే, ఈక్వల్ అనమాట మొబైల్ ఫోన్కి దీనికి. కాకపోతే దీన్ని ఏం చేశారంటే బిగ్ సైజులో తయారు చేశారు. అంటే చిన్న ఫోన్లు, అక్షరాలు కనిపించిన వాళ్ళకి, కీప్యాడ్ ఆపరేట్ చేయలేని వాళ్ళకి ఇది బిగ్ కీప్యాడ్గా ఉంటుంది కాబట్టి ఈ ఫోన్ తయారు చేశారు. ఇది వయసులో పెద్ద ఉన్న వాళ్ళకి ఇది చాలా ఉపయోగకరంగా ఉంటుంది. నేను ఛార్జింగ్ కూడా పెట్టి చూశాను, ఛార్జింగ్ కూడా అవుతుంది. ఇంకా దీంట్లో ఏమేమి ఫీచర్స్ ఉన్నాయంటే దీనికి స్పీకర్ ఫోన్ కూడా ఉంటుంది. ఇప్పుడు స్పీకర్ ఫోన్ వల్ల ఉపయోగం ఏంటంటే ఇద్దరు ముగ్గురు కలిసి స్పీకర్ ఫోన్ని ఆన్ చేసి ఈజీగా మనం మాట్లాడుకోవచ్చు, గ్రూప్గా మాట్లాడుకోవచ్చు. అంటే అవతల వ్యక్తి మాట్లాడే వాయిస్ మనకి స్పీకర్ ఫోన్ ద్వారా బయటికి వినిపిస్తుంది. మనం ఈజీగా అందరం కలిసి కూర్చొని మాట్లాడుకోవచ్చు. అంతేకాకుండా ఈ ఫోన్లో రింగ్ టోన్ కూడా చాలా లౌడ్ సౌండ్ వినిపిస్తుంది. మన ఇంట్లో పెద్దవాళ్ళకి కూడా ఎవరికన్నా చిన్న సౌండ్స్ వినపడని వాళ్ళకు కూడా ఈ ఫోన్ చాలా ఉపయోగకరంగా ఉంటుంది. ఈ ఫోను మన ఇంట్లో ఉన్న ఏజ్డ్ పర్సన్స్కి అయితే చాలా ఉపయోగకరంగా ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.